กมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน สาธุชนญาติโยมพุทธบริษัทตี๋นจองฮองวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงคลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม และในวันนี้เป๋นวันปุ๊ด ได้รับเมตต๋าจากต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานี ตลอดจ๋น ผอ. สถานีในเครือข่ายคลื่นวิทยุสีขาวเปื้อจาวประชา ได้มอบถวายเวลาหื้อกับตางรายก๋าน และพร้อมกั๋นนั้นก็ขอกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับครูบาอาจ๋ารย์พระสงฆ์องค์เณร ญาติโยมศรัทธานาบุญทุกรูปทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของเอฟซี ญาติโยมแฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์แล้ว ก็ได้เมตต๋าร่วมกั๋นเผยแพร่น้ำธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า แบบปื๊นบ้านล้านนา โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเสียงธรรม นำรายก๋านมาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป รายก๋านนี้เป๋นรายก๋าน จื้อก็บอกแล้วว่าเป๋นมรดกธรรมกำเมือง ดังนั้นป้อออกแม่ออกญาติโยมสาธุชนตี้อยู่ภาคอื่น อยู่จังหวัดอื่น ก็อาจจะฟังรู้เรื่องบ้าง ไม่รู้เรื่องบ้าง แต่ถ้าฟังนานๆ ไปเดี๋ยวก็รู้เอง กำเมือง ภาษาปื๊นเมือง ภาษาท้องถิ่น ถ้าเราบ่อู้ ถ้าเฮาบ่อู้แล้วใผจะอู้ เพราะนั้นก็ส่วนนึ่งก็เป๋นก๋านอนุรักษ์ฮักษาภาษาท้องถิ่น ภาษากำเมืองเฮาไว้ บ่หื้อมันได้สูญหายไป ต้านตังหลายลองสังเกตผ่อบ่าเดี่ยว บ่ว่าจะเป๋นกำอู้ กำจ๋า กำซอ กำข่าว กำหยังก็นับวันจะหายไปเนาะ เฮาก็ได้มีส่วนร่วม จันลงฮักษาภาษาถิ่น ภาษาล้านนาเฮาไว้ตวย ขอน้อมต้อนฮับทุกท่านเน้อ ตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก่ำลังหลั่งไหลกั๋นเข้ามา เจริญปอนต้อนฮับโยมปี้หมอมัทนา อำพันธ์เน้อ เจริญปอนต้อนฮับยายเอ้ย ดอยซิว เจริญปอนต้อนฮับโยมแม่สุปราณี รูมา เจริญปอนต้อนฮับโยมสุพิน วิริยา เจริญปอนต้อนฮับปิตาจารย์ ปิณานิสม เตปิน เจริญปอนต้อนฮับโยมปี้ชิดชบา เจริญปอนต้อนฮับโยมเกษณี ชัยเทพ นะ ก่ำลังเข้ามากั๋นเน้อ สาธุอนุโมทนาขอบคุณกับทุกท่านตี้บ่ละบ่ลืมติดต๋ามฮับฟังกั๋น วันนี้วันปุ๊ด คลื่นวิทยุสีขาวเปื้อจาวประชา ได้ลิงก์สัญญาณจากจังหวัดเจียงใหม่ ละปูน ลำปาง แป้ น่าน พะเยาเนาะ หลายๆ จังหวัดในภาคเหนือเฮานี้ ซึ่งเป๋นประจ๋ำทุกวันปุ๊ด ตางคลื่นสีขาวก็ได้มอบถวายเวลาหื้อกับตุ๊ลุง นำรายการมาปบปะกับทุกท่านตวย ก็ในช่วงนี้ฟ้าฝนก็ยังโปรยปรายยังตกกั๋นอยู่ พายุก็เข้า ถ้าหากว่ามันมีฝนตกซ้ำมา แม่น้ำลำคลองก็คงจะเข้าสู่ปกติ แต่ต๋อนนี้ก็โดนไปหลายพื้นที่ แต่ว่าติดต๋ามข่าว บ่ว่าจะเป๋นตางโซนตี๋นดอยสุเตพเนาะ ตางจ้างเคียนหมู่นี้ ตางแม่แจ่มนี่ แล้วก็ตางแม่ริม ตางเจียงดาว หลายๆ พื้นที่ตี้น้ำป่าไหลหลากเข้าท่วมขังต๋ามบ้านต๋ามจอง ก็ขอเป๋นก๋ำลังใจ๋เนาะ หื้อกับทุกท่านตวยได้รอดป๊น โดยเฉพาะแล้วทรัพย์สินสลิงคาร เฮายังหาได้ใจ๊ได้ แต่ชีวิตเป๋นสิ่งสำคัญ ขอหื้อปลอดภัยเหมือนกั๋นทุกท่านตวย เจริญปอนต้อนรับโยมปี้หนานล่าเนาะ ปี้หนานจรัญ ปิยะจันทร์ ก่ำลังเข้ามา ก็เข้าสู่หัวใจ๋รายการเนี่ยก่อนเนาะ ก็เดี๋ยวต๊ายๆ รายการก็ก้อยทดเวลาเหลือเวลาไว้นะ มาปบมาปะ มาอู้มาจ๋า มาแจ้งข่าวสารกับทุกท่านตวย วันนี้ก็ฟังกั๋นต่อในเรื่องของบัวระวง หงษ์อำมาตย์ ปี้น้องตางคลื่นสีขาวก็สามารถติดต๋ามรับฟังรายการ รับฟังเรื่องนี้ได้ เพราะว่าตุ๊ลุงก็สรุปหื้อฟังไปเป๋นต๋อน เป๋นต๋อน เป๋นต๋อนเนาะ กู้เตื้อนี้ถ้าเป๋นวันปุ๊ดก็จะเป๋นธรรมะพิเศษ ต๋อนนี้ก็เลยเอารวมไป เพราะว่าบางวันเปิ้นก็ลิงก์สัญญาณ อาจฮับสัญญาณกั๋นได้อยู่ เรื่องราวของบัวระวง หงษ์อำมาตย์ ได้ดำเนินมาเถิงยังผูกตี้สาม ต๋อนตี้นึ่ง ก็มาเถิงตี้ต๋อนนี้ เถิงสอง คือตางสุริยวงศ์ และก็บัวระวง หงษ์อำมาตย์ ก่ำลังผจญชะตากรรม ชดใช้กรรมเนาะ กรรมในตี้นี้ก็คือหลังจากตี้ได้ปัดได้พรากออกจากบ้านจากจอง ต๋ามตี้เก๊าเง้าโมหที ป้อพญากาลัยได้สั่งหื้อเอาตึงสองไปประหาร แต่แม่ก็ได้ติดต๋ามตวยไป แล้วก็เอาแก้วแหวนแสนสิ่งไปแลกไปไถ่ หื้อกับมัดพญาเพชฌฆาต เพชฌฆาตตี้จะไปประหาร สุดท้ายก็ด้วยบุญนำปาวาสนาส่งยังมีอยู่ เพชฌฆาตก็ปล่อย แม่ก็เอาแก้วแหวนแหมส่วนนึ่ง เข้าของสัมปติ มอบหื้อตึงสอง แล้วก็ร่ำลากั๋นไป แม่ก็ปิ๊กเข้าบ้านเข้าเมือง ตึงสองก็ปากั๋นดั้นด้น หลังจากตี้กราบลาแม่จันตะ แม่จันตะเตวี แล้วก็ดั้นด้นไปต๋ามป่าเขาลำเนาไพร ค่ำไหนก็นอนหั้น ได้ยินเสียงนกเสียงหนู เสียงสิงสารสัตว์ต๋ามป่าเขาเป๋นเปื้อน เวลาจะนอนก็ขึ้นนอนบนแง่ไม้ แจ้งมาก็ปากั๋นเดินต้าเดินตางไป เก็บลูกหมากหัวไม้ต๋ามป่าต๋ามเขา กิ๋นกั๋นไปประทังจีวิตไป จ๋นกระทั่งโดยบุญนำปาวาสนาของสองปี้น้องนี้บ่เหมือนกั๋น โดยเฉพาะตางสุริยวงศ์ผู้เป๋นปี้ อันนี้ก็ยังจะได้เป๋นเจ้าเป๋นนายก่อนน้อง เพราะว่าบุญนำปาวาสนาส่งยังมีอยู่ ส่วนน้องก็คือบัวระวง ยังจะต้องผจญชะตากรรมแหมหลายอย่างอยู่ องค์อมรินทร์พระอินทร์เจ้าฟ้าได้หันจานี้ก็เลยหื้อเทพบุตรลงมาจากสรวงสวรรค์จั๊นฟ้า มาแถลงเปตเป๋นไก่ เป๋นไก่ ไก่ดำไก่แดง แล้วก็ได้อู้จ๋าสรรพคุณ กิ๋นไก่แดงจะเป๋นอันนั้น กิ๋นไก่ดำจะเป๋นจานี้ นี่นะ อันนี้เล่าทวนหื้อฟังเน่อ ต๋ามตี้ตุ๊ลุงได้สรุปไปก่อนละ แล้วหลังจากนั้นก็ขัน ขันแล้วก็ล้มบุบยวะลง ตึงดำตึงแดง สองปี้น้องก็ปาเอาไก่นั้นไปต้มไปกิ๋น โดยตางบัวระวง บัวระวงกิ๋นไก่ตั๋วดำ ตางสุริยวงศ์อันเป๋นปี้กิ๋นไก่ตั๋วแดง จากนั้นก็ปากั๋นเดินต้าเดินตางไปปู๊น ต๋อนนี้ตึงสองเข้าสู่ในเมืองปัญจลนคร ไปสู่เมืองปัญจลนคร ซึ่ง ณ ตี้เมืองปัญจลนครนั้น พญาเจ้าเมืองคือป้อพญาปัญจละ แม่พญาสัมมุขขี แล้วก็มีลูกสาวก็คือปทุมมา โดยบุญนำปา วาสนานำส่งบ่ปอนัก ในเมืองปัญจละนั้น ป้อพญา หลังจากตี้ปทุมมาลูกสาวอายุได้ประมาณ 15-16 ปี๋ ป้อพญาปัญจละก็มาทะลงพยาธิ ตังหมอโหรหลวงก็พยายามยาเต๋มตี้ โดยบุพกรรมบ่รอดบ่เติง สุดท้ายก็เถิงแก่สวรรคตลง ปอป้อพญาปัญจละสวรรคตลง แม่พญาสัมมุขขีก็กึ๊ดเติงกึ๊ดฮอด เถิงอยู่บ่ได้กิ๋นบ่ลำ สุดท้ายมาก็สวรรคตหรือว่าต๋ายโตยป้อพญาไป ก็ละหื้อปทุมมาลูกสาวโดดเดี่ยวเอกา ในบ้านในเมืองปัญจละ ก็ฮู้สึกเงียบเหงาเศร้าสร้อยลง เพราะขาดผู้ปกครอง ขาดผู้นำ ขาดเสาหลัก แล้วก็ประกอบกับต๋อนนี้ตึงสองกุมาร คือตึงสุริยวงศ์ ตึงบัวระวงศ์ ก็ดั้นด้นมาเถิงตี้นี่ละ มาก๊ามาขายไป จาวบ้านจาวเมืองก็ โอ้ อันนี้ถ้าบ่ใจ้ว่า บ่ใจ้เป๋นลูกต๋าสีต๋าสานี่ จะต้องเป๋นลูกผู้ดีมีห้างไปเนี่ย ย้อนกล่าวเถิงหลังจากตี้พญาปัญจละสวรรคตหรือว่าต๋ายลง บ้านเมืองเป่าว้างวังเวง เหล่าข้าทาสบริพาร เสนาอำมาตย์ผู้ใหญ่ก็มาปึกษากั๋นว่า เออ เฮาจะเยียะจาใด จะเอาใผมาเป๋นผู้ปกครองบ้านปกครองเมืองแตนป้อพญาเฮา ต๋ามฮีตเก่าโบร่ำโบราณสมัยก่อนปู๊นดึกดำบรรพ์ ก๋านตี้จะเซาะแสวงหาผู้มาเป๋นผู้เจ้าบ้านเจ้าเมือง เปิ้นบ่มีก๋านลู่ชิงกั๋นอย่างปัจจุบันนี้เน่อ บ่มีก๋านไปสู้รบ บ่มีก๋านไป ถ้าเป๋นอย่างก๋านเมืองนี่ก็เฮาดีล เฮาดีลกั๋นเนาะ ฝ่ายนั้นจะสมทบเข้ากับฝ่ายนี้ ฝ่ายนี้จะเข้ากับฝ่ายนั้น ร่วมกั๋นจัดตั้งอย่างรัฐบาลเฮาบ่าเดี่ยวนี้นะ แต่สมัยนั้นเปิ้นก็เลยใจ๊ก๋านเสี่ยงดวง โดยก๋านเอาราชรถ พร้อมกับของเครื่องใจ๊ต่างๆ เข้าใส่ จากนั้นเปิ้นก็จะไหว้วอนเตพยดาเตปาอาฮักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย หื้อนำปาเอาราชรถหรือยาน ตี้ตางเสนาอำมาตย์ผู้ใหญ่เปิ้นจะทำนะ หื้อไปฮับเอาเน่อ ใผตี้จะเป๋นผู้มีบุญญาปารมี ตี้จะได้มาปกครองบ้านปกครองเมืองเฮา ก็ขอหื้อยานคันนี้ไปฮับเอา ในต๋อนตี้แล้วเตสน์มาเถิงตี้นี่ อันเนี้ยญาติโยมตังหลาย บุญนำปาวาสนานำส่ง บุญ เปิ้นบอกว่า อะหยังก็ต๋าม ถ้ามันจะเป๋นของเฮา อยู่ป๋ายไม้มันก็ตึงตกลงมาใส่ อยู่บนดอยมันก็ตึงกิ้งลงมาหื้อ อันใดตี้มันบ่ใจ้ของเฮา นอนเฝ้าอยู่มันก็ตึงบ่ใจ้ นะ เปิ้นก็เลยเสี่ยงดวงเอาจะนี้ ใจ๊ราชรถไป เพราะนั้นก็เข้าตำนองตี้ว่า หื้อภูมิใจ๋ อะหยังตี้เฮามีอยู่เนี่ย หื้อปอใจ๋ในสิ่งตี้ เปิงใจ๋ในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตั๋วมี ถ้าอะหยังตี้มันจะได้ มันตึงได้ด้วยบุญญาปารมี ด้วยความขยันหมั่นขันแข็ง โดยก๋านเซาะว่าหาของเฮา ด้วยความซื่อสัตย์สุจริต เรื่องราวของบัวระวง หงส์อำมาตย์ จะเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังในต๋อนตี้สองของผูกตี้สาม เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา บัวระวงศ์หงส์อำมาตย์ ลำดับก๋านมาเถิงยังผูกตี้สามต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟัง ต่อไปไปนานี้แลนา ตถานันตรัง ลำดับนั้นคนตังหลายมวลหมู่ก็มาอยู่โฮงกั๋น ก็ปากั๋นตกแต่งต๋ามปิ๊มแป๋งประเพณี ยังปุษรสดีเหลื่อมมาเล่มล้ำเลิศ โดยเครื่องผาเสริฐเจียงคาน แล้วพราหมณาจารย์ผู้ฉลาดก็น้อมโอกาสเตวดา ว่า สุนันตุ โภ นโต เตวะสังฆาโย ดังนี้เป๋นต้นว่า ข้าแด่เตวดาหลายมวลหมู่ อันเฝ้าอยู่ฮักษา ยังปาราเตศต้องผับไขว้ห้องเวียงใจ๋ เตวดาในป่าไม้ผับเสียงไขว้ดงหนา อันอยู่ฮักษาอากาศเถิงสุทธาวาสมหาพรหม ปายล่วงกลมจุจอดสุเมรุยอดยุคันธร อยู่สากรนามอยู่เถื่อนธรรม คูหาจุ่งตั้งโสตาฟังข่าวอันข้าจักกล่าวขานไข กันคนใดบุญกว้างควรเป๋นเจ้าจ๊างผาบปลา ขอเตวดาจุห้องจุ่งจักจ้องนำไปยังรสใจ๋ผาเสริฐงามล้ำเลิศเจียงคาน ไปยังสถานตี้อยู่แห่งต้านผู้มีบุญบัดนี้แด่เต๊อะ ว่าอั้นตี้นั้นบุษรสเล่มผาเสริฐก็บังเกิดกวัดไกว แล่นออกไปจากตี้ฉัตรแก้วกลี้บังบนรถมงคลงามอาจผัดแวดผาสาทเจียงจิน ประทักษิณลืมเล่าไขว้ตี้เก่าสามตี้ แล้วออกหนีบ่จาเฉพาะหน้าสู่หนเหนือ คนโจทย์เหยื่อหลายแหล่ เข้าเครื่องแห่ตวยไปก็มีหั้นแลนา ตี้นี้จักกากล่าวเถิง จักกล่าวเถิงหน่อเต้าบุญผายสององค์จายปี้น้อง ออกเตียวต้องไกลกลาจากสีมาบ้านนอกเขตข้างขอกนิคม ย้อนผารมเตียวสอดหื้อไปรอดเวียงใจ๋ ดังได้ไขบอกเล่าตั้งแต่เก๊าแต่ปางหลัง นิยายยังไปแจ้งพระจิ่งแสงเตสนาว่า เตวะภาตะโร ราชาปุตตา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงธรรม ส่วนสององค์คำหนุ่มเนา ก้อยไต่เต้าเตียวไป อิดตี้ไหนยังจอด กั๋นหิวหอดไม้หาย ก็ผันผายเตียวกว่า เฉพาะหน้าสู่เวียงใจ๋ แย้มตะวันใสค่ำลา ลับดงป่าเขาเขียว จึงจักเตียวไปรอดตี้ยังจอดศาลา อันเขาดาแต่งไว้นอกเมืองใหญ่หนเหนือ สองบุญเหลือปี้น้องก็เข้าจอดห้องปายใน ต่างจะไขต้านเล่าว่าวันพูกเจ๊าแยมงาย ก้อยผันผายเตียวต้องเข้าสู่ห้องปุรี สองบุญมีปี้น้องจะถูกต้องจอมกั๋น มีหลายอันบ่น้อย เดิกแล้วม้อยหลับไปก็มีหั้นแลนา ปุณณติวะเส กั๋นวันลุนแจ้งส่อง หันไขว่ห้องจุมปู สองบุญจูปี้น้องนอนอยู่ห้องศาลา ยังใสยาบ่ตื่น บ่ฮู้ฟื้นอินทรีย์ เหตุวิบากมีแต่ก่อนมาไล่ตอนตวยตาน จักหื้อหน่อจอมธรรมหนุ่มเนา คือว่าเจ้าบัวระวงศ์หงส์อำมาตย์ได้กล้ากล้าไกลทรง จากสุริยะวงศ์ปี้ไทย ได้เอาไม้หน่อเครื่องกา เตวดา มวลหมู่ได้พร่ำฮู้เล็งหัน เต้าปากั๋นผ่อเฝ้า บ่หื้อเจ้าบุญผาย เป๋นอันตรายหลายหลาก จักตัดวิบากปางหลังแห่งหน่อพุทธัง ตี้ไว้บ่ห่อนได้ดังหมาย คนญิงจายน้อยใหญ่สร้างบุญบาปไว้สันใด จักหนีไกลกล้าพราก ปะป๊นวิบาก หรือมีวิบากดีและฮ้าย ตวยตอบสายคนเฮา เป๋นดั่งเงาเตียมอยู่ เกิดเป๋นกู้ก๋ายา วิบากมาลอดไขว่ เตียนย่อมได้เจยบาน สุขสำราญหลายแหล่ วิบากฮ้ายแผ่ต่อจ๋น ย่อมทารุณไม่เดือด บ่ฮู้เหือดหลายประก๋าน คนสามัญโลกไต้ สร้างบุญและบาปไว้สูนกั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา ตัสมา เหตุนั้นไส้ คนโลกไต้ญิงจาย มีหลวงหลายมวลหมู่ สุขตุ๊กข์อยู่สะสูนกั๋น ต๋ามกรรมใผมันสร้างไว้ ตั้งแต่ไท้เดิมอ่อน ส่วนหน่อผู้ทอนหนุ่มเนา วิบากเก่าตวยตัน เตวดาหันเงื่อนเก๊า เต้าผ่อเฝ้าด้อมได้ หื้อสองจายยศใหญ่ หลับเสี้ยงไขว่คืนวัน บ่ฮู้ผันปิ๊กฟื้น บ่ฮู้ตื่นมืนต๋า ก็มีหั้นแลนา โส ปุสสะระโถ อันว่าปุสสะรสเล่มผาเสริฐ งามล้ำเลิศเจียงคาน กั๋นจากสถานตี้ต้องแดนเขตห้องหอคำ เตวดานำส่งอยู่ก็เฉพาะสู่ศาลา อันหน่อกษัตราปี้น้องนอนอยู่ห้องปายใน กั๋นว่าไปรอดแล้วรถมิ่งแก้วเจียงจีน ก็ประทักษิณลืมเล่าไขว้ตี้เก่าสามหน รถมงคลใจ๋ใหญ่ยอดก็ยังจอดนิ่มเซาก็มิหันแลนา ตี้นั้นปุโรหิตาจารย์อำมาตย์พราหมณจาติเศรษฐี กหบดีป้อก๊าตังไพร่ฟ้าประจา อันตวยมาเป๋นถอยตังใหญ่น้อยญิงจาย มีใจ๋ผายจื้นสู้ โห่ฮ้องอยู่สะสน จุมหมู่คนน้อยใหญ่ล้อมแวดไขว้ศาลา ต่างสัตตาเล็งส่อง ผ่อตี้ห้องปายใน บ่มีใผสักผู้ จักได้ฮู้เล็งหัน ยังหน่อขุนท่านยอดซอย คือเจ้าน้องซอยบัวระวง กับตังถงห่อเข้า ย้อนวิบากเก่ามาบัง เต้าหันยังปี้เก๊า คือว่าเจ้าสุริยวงศา พงใสญา นอนอยู่บ่มีกู้ปอสอง พราหมณ์ฮู้กองวิเศษ จบแจ้งเหตุหมอตวย ก็ผันผายไวว่องเข้าสู่ห้องปายใน เล็งแลไปสันทีหันแต่ปี้สุริยวงศ์ บ่หันสอ บ่หันถงห่อเข้า กับตังเจ้าหน่อปุทธาพราหมณาผู้วิเศษ จบแจ้งเปตตังสาม หันใจ๋หลามหนุ่มเนา พิจารณาเล่าไปมา มีลักษณะผาเสริฐงามล้ำเลิศดีหลี ต๋ามกำปี้บอกแจ้งเสียงตี้แห่งสังกา จิ่งไขวาจากล่าวถ้อยแก่คนใหญ่น้อยญิงจาย ว่าดูราต้านตังหลาย หนุ่มเฒ่า จายนี้เล่า หน่อมีบุญมี ลักษณะดีองอาจ ควรนั่งผาสาทหอใจ๋ ร้อยเป๋นสายใยลูกเต้า อยู่ต่างดาวไก๋ต๋า เตวดาจักจ้องมาสู่ห้องเมืองเฮา เปื้อบรรเตาเอาไม้แห่งไพร่ไตรประจา อย่ารอล้าเนิ่นจ๊า มาพร้อมหน้าเร็วปาน คือก๋องใจ๋ปาดก๊อง เครื่องเสพซองดนตรี เครื่องแห่มีหลายเผ่า จุ่งตี๋เป่าต๋ามราย เปื้อหื้อจายบุญใหญ่ฮู้ คิงได้มื่นต๋า ก๋านพราหมณาจ๋าเสียงขาด จุมหมู่ปาดมโหรี สัพพะดนตรีหลายแหล่ สัพพะเครื่องแห่หลายอัน เขาปากั๋นตี๋เป่าเสียงอดเอาเนืองนาน สองจอมขวัญปี้น้องนอนอยู่ห้องปายใน บ่มีใผจักตื่น ปิ่นปิ๊กฟื้นมื่นต๋า ตี้นั้นนาพราหมณ์ผู้ฉลาดกับ อำมาตย์เตียมใจ๋ ก็เรียวไวบ่จ๋าอุ้มเอาเจ้าฟ้าสุริยวงศ์ ผู้เป๋นองค์ปี้ไท้ ไปนอนไว้เหนืออาสนะ อันงามต๋าสะอาดในรถราชเจียงคาน โยธาหารแวดเฝ้าแล้วแห่เข้าเวียงใจ๋ กั๋นว่าไปรอดแล้วตี้ผาสาทแก้วหอคำ เขาก็นำขึ้นสู่ยังตี้อยู่โรงกั๋น แล้วปากั๋นอยู่เฝ้าสงเสพเจ้าบุญเรือง เสียงนั้นเนืองบ่ขาด ส่วนเจ้าน้อยนาฏบุญมีก็ยังหลับดีสอดสอด เสียงวันรอดตังคืนก็มิหันแลนา ตี้นี้จักวรรณนา จะต่อเซิ่งเจ้าหน่อปุทธา วิบากมาเติงฮอด เข้านอนจอดศาลากับผาต๋าปี้เจ้า วิบากเข้าบันดล บ่หื้อคนน้อยใหญ่ได้ฮู้ใคว่เล็งหัน เสียงเนืองนั้นโห่ฮ้องดังมีก้องธรณี หน่อปุรีตังกู้ยังหลับอยู่เหมือนต๋าย กั๋นคนหลายหนุ่มเฒ่าเอาปี้เจ้าพรากเสียต๋น หน่อตัสสะปนไปฮู้ ยังหลับอยู่สันดี เถิงร้ายตี๋มืดค่ำ ตะวันต่ำตกดิน หน่อนรินทร์จึงฟื้นสะดุ้งตื่นเมินต๋า เล็งไปมาถ้วนถี่ บ่หันปี้สายใจ๋ บ่หันใผ บ่มีใผสักผู้ จักเป๋นกู้เตียมองค์ หันแต่ถงห่อเข้า บ่หันปี้เจ้าแดนใด เจ้าลุกไปฟั่งฟ้าว เซาะไขว่ดาวศาลา ใจ๋เววาไหวหวั่น เนื้อตั๋วสั่นตังคิง เจ้าบุญปิงเรียกร้อง เสียงตอบทองบ่มีมา ตกเครื่องกาหลายแหล่ สลับแผ่ไปน้อย น้ำต๋าไหลบ่เหือดฮ้อน ไม่เดือดเหลือหลาย รีบผันผายเซาะไซ้ บ่จวบได้แดนใด ริร่ำไรกล่าวถ้อย มีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู ยอดซอยหันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสดงเตสนา ว่า โส ปะปุชฌิตวา ภาตะรัง อปัสสันโต ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันขงขวายใค่รอด อมตะยอดเนรปาน ส่วนหน่อโพธิญาณหนุ่มเนา คือเจ้าบัวระวง ฮู้คิงองค์ปิ๊กฟื้น สะดุ้งตื่นมืนต๋า ลุกขึ้นมายามค่ำ ตะวันต่ำหายหน บ่หันต๋นปี้ไท้ อยู่ตี้ไก๋ก้องต๋า ยินสังกาหลายหลาก ว่าเจ้าปี้พรากไปไหน เจ้าลุกไปไววอง เซาะหาไขว่ห้องศาลา แล้วออกมาปายนอกเซาะหลายปอกหลายหน บ่หันต๋นเจ้าปี้มีอยู่ตี้แดนใด ไขกำไปเรียกร้องเสียงตอบทองก็บ่หันมี เจ้าเครื่องขีมาดไหม้ร้องร่ำไห้ปริเวทนา ว่าสันใดจะดังอี้ กูเกิดมาจาตินี้เป๋นคนตุ๊กข์หลายหนนักแก่ ได้พรากป้อแม่เตวี พรากปุรีเตตอง ดันเถื่อนทองดงไพร เตียวตังไก๋มาฮอด เข้านอนจอดศาลา บ่านี้นาเจ้าปี้ได้หลีกลี้หนีหาย บาปสังหลายแต่ก่อนมาไล่ต้อนต่อโจร สันใดต๋นปี้ไท้ละน้องไว้หนีไก๋ จักมีใผตั้งห้องมาเป๋นเปื้อนน้องผายพาน อัศจรรย์นี้หลายหลาก ปี้น้องพรากเมืองมา ดันดงนาป่าไม้ 15 วันไขว้เติงตาน ได้ปากั๋นมารอด เข้ายังจอดศาลา นอนฮิมฝาป้างข้าง ต่างกล่าวอ้างไขกำ อิดหนาหนำแต่เล่า เอาไต้เข้าหนุนหัว บ่านี้ตั๋วปี้ข้าหายพรากหน้าไปไหน หรือมีใผมารอดหันเฮาตอดต๋นหลับ ลวดจับยับปี้ไท้ไปเป๋นข้าใจ๊ กระตำก๋านหรือคนสามัญบาปเศร้า ยับปี้เจ้าบุญมีไปเลี้ยงผีป่าไม้ หรือคนบาปใบ้ปาลา จักจุ่งปาเตียวจอด หรือผีฮ้าวอดเอาไป หรือสายใจ๋ปี้เจ้าไปขอเข้าไปตันมา หรือสาวโสภาแม่ฮ้างมาสู่มาลู่มางจิงโจม ป่าอุดมปี้ไท้ไปซ่อนไว้ไก๋ทรง หรือว่าลงอาบน้ำงูเงือกซ้ำขบต๋าย หรือปี้พันผายเตียวต้องเข้าสู่ห้องเวียงใจ๋ ต๋าวันใสตกต่ำยามต้านพร่ำหับประตู๋ สายบุญจูปี้ไท้ออกบ่ได้ไปใด ลวดอดใจ๋ยั้งท่า บ่ปอกหน้าขึ้นมานั้นจา หน่อปุทธาตี้ไหว้ร้องร่ำไห้ แสวงหายังสุริยวงศาปี้เจ้า ไขว้ตี้เก่าหลายหน ใจ๋เววนหลายแหล่ น้ำต๋าแผ่ลำไหล กะกึ๊ดจักไปถามข่าวหาปี้เต้าบุญนา ต๋ามเก๊กหาตี้ไก๋ วิบากไล่ต่อจ๋น ลวดลงหนไปนา เข้าสู่ป่าดงรี ก็มีหั้นแลนา โสปนะสุริยะวังโส ส่วนสุริยะวงศ์ปี้เจ้าอันอำมาตย์เก๊าเสนา ตังประจามวลหมู่นำไปสู่เวียงใจ๋ แล้วนำไปนอนไว้ในปราสาทใหญ่หอคำ เจ้าบุญนำยศใหญ่หลับเสี้ยงไขว้วันคืน บ่ฮู้มืนต๋าตื่น บ่ฮู้ฟื้นกายา คืนนั้นแน่ เสี้ยงแล้ว จุ่มไก่แก้วก็มาลงก้อน หน่อผู้ท่อนกิ๋นกูยังบ่ฮู้มื่นต๋า พราหมณะผู้ใหญ่กึ๊ดขวาดได้ในใจ๋ จึงหื้อนางในผาสาทไปอภิวาททูลสา ยังนางปทุมมานาถไทย ขอขมาไหว้อธิษฐาน ต๋ามโบราณแบบเบา ฮอยฮีตเก่าเดิมมา ก็มีหั้นแลนา นิติตัง ขีญา สังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา บัวระวงศ์ หงส์อำมาตย์ ผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เรื่องบัวระวงศ์ หงส์อำมาตย์ ลำดับก๋านมาเถิงยังผูกถ้วนตี้สาม จบปริปุณณังไป เนื้อหาสาระเรื่องราวก็เข้มข้นม่วนขึ้นเนาะ ซึ่งในต๋อนนี้ดังตี้ได้กล่าวแต่ต้นว่า ตึงสอง ระหว่างสุริยวงศ์กับบัวระวงศ์ หงส์อำมาตย์ จะต้องผจญชะตากรรม จะต้องได้ปัดได้พรากจากกั๋นก่อน แล้วก็โดยเฉพาะปี้คือสุริยวงศ์นี้จะได้สุขสำราญก่อน ส่วนน้องคือบัวระวงศ์ยังบ่ป๊นกรรมเตื้อ ซึ่งตึงสองก็ดั้นด้นไปสู่ยังตี้เมืองปัญจลนคร อย่างตี้ได้กล่าวแต่ต้นตะกี้นะ ต๋อนนี้ก็ไปเถิงบ้านเถิงเมือง ประกอบกับในบ้านในเมืองปัญจลนคร ป้อพญาปัญจละ แม่สามุขี ก็ล้มหายต๋ายจากไปตึงกู้ ทำหื้อบ้านเมืองขาดผู้นำ ขาดเสาหลัก โดยจารีตฮีตประเพณีโบราณ เปิ้นก่อนก็จะได้ปึกษาหารือกับเหล่าข้าทาสบริพารเสนาอำมาตย์ โดยก๋านตี้จะนำราชรถพร้อมเครื่องทรงต่างๆ แล้วก็ปกเป่าข่าวสารวันอินทร์วันพรหมเตพยดาอาฮัก หื้อนำปาเอารถกั๋นเนี้ย หากแม้นใผผู้ใดเป๋นผู้มีบุญญาบารมีสูง จะได้มาเป๋นเจ้าบ้านเจ้าเมือง ขอรถกั๋นนี้นำปาไป ซึ่งในขณะนั้นตึงบัวระวงศ์ หงส์อำมาตย์ หลังจากตี้ดั้นด้นมาเถิงแล้วก็มาพักมาจอดยั้งในศาลา แล้วก็ม้อยหลับไป ราชรถก็ไป หลังจากประทักษิณรอบบ้านรอบเมืองเสร็จก็นำมุ่งตรงสู่ยังตี้ตึงสองนอน โดยอย่างตี้ได้กล่าวบุพกรรม เตวบุตรเตวดาก็มาอำ เปิ้นฮ้องอำ บังหูบังต๋า รถไปเถิงแล้ว ผ่อเข้าตังในศาลา หันก้าอันสุริยวงศ์ ส่วนบัวระวงศ์บ่หัน แล้วตึงสองก็หลับ เปิ้นไปเอิ้นไปเจิญจาใดก็แห้ว บ่ลุก จาใดก็บ่ลุก บ่ลุกก็อุ้มกะ อุ้มเอาเฉพาะสุริยวงศ์ขึ้นราชรถ แล้วก็นำปาเข้าไปสู่บ้านสู่เมืองละ ย้อนกล่าวเถิงบัวระวงศ์ บัวระวงศ์ หงส์อำมาตย์ หลังจากตี้เปิ้นเอาปี้ไปปู้นละ แล้วก็เป๋นเวลาพลบค่ำ สะดุ้งตื่นฟื้นขึ้นมา เอาปี้มีไหน เหลียวซ้ายก็บ่หัน เหลียวขวาก็บ่หัน ฮ้องก็บ่หือบ่อือ บ่ได้ยินบ่ตอบ เตียวไปเซาะหาตี้ไหนก็บ่ปะ ไปตังเหนือก็ได้ ไปตังใต้ก็ได้ ปี้ไปตี้ไหน ก็ว่าปี้เข้าไปเซาะขอข้าวขอน้ำหื้อน้องกิ๋นกา เปิ้นฮับบ่าตู่บ้านบ่าตู่เมืองกา ปิ๊กบ่ได้กา ก่ำลังละเวเหหน อยู่ในป่าเขาอยู่ ย้อนกล่าวเถิงตังปี้ก็เช่นเดียวกั๋น บ่หลับบ่ตื่นสักเตื้อ โหรหรือว่าเสนาผู้ใหญ่ก็เลยว่า เออ ลองไปหื้อนางนาฏปทุมมา มาขอขมาโล ต๋ามแบบเบ้าโบราณเปิ้น เปื้อจะได้ปิ๊กได้ฟื้นมาบ่ฮู้ ต๋อนนี้ก่ำลังอยู่ในช่วงนี้ เวลา หรือว่าใก้จะหมดก็จบลงโป่งวางไว้เนาะ ก็ติดต๋ามฟังกั๋นไปเนาะ ว่าเรื่องราวของบัวระวงหงส์อำมาตย์จะเป๋นจาใด แล้วเฮาก็ไปขมวดปุ้น สุดท้ายปุ้นกำมาสรุป แล้วก็แกะกลอนไก๋เอาแก่นสารเนาะ วันนี้โป่งไว้เต้าอี้ก่อน ในเรื่องของบัวระวงหงส์อำมาตย์ ก็เข้าสู่โหมดได้รายการ โอ้ วันนี้มากั๋นหลวงกั๋นหลายเนาะ ตังหน้าจอเฟซบุ๊กก็หลาย ตังบ้านตังจองก็ถ้าจะนัก เพราะวันนี้ได้รับเมตต๋าจากตัง ผอ. ผู้อำนวยการคลื่นวิทยุสีขาว ได้เมตต๋าถวายเวลาตวย ก็ตังหน้าจอต๋อนนี้ เจริญปอนต้อนรับกับโยมลักษณา เกตดี โยมปัทมา แจมโร โยมตู่ สุรัตน์ เสาคำเนาะ แล้วก็มีใผแหม โยมจันทร์สาย แปงหลวง โยมเปียญจรี คำกิติ เข้ามากั๋นหลาย เดี๋ยวตุ๊ลุงจะไปตั๊กต่อเนาะ เพราะว่าต๋อนนี้มันบ่คล่อง ก็เดี๋ยวกั๋วมันหลุดไป ไหลขึ้นไหลลงก็เดี๋ยวมันหลุดไปหมด ก็เอาเป๋นว่าเดี๋ยวสุดท้ายจะไปต้อนรับอู้จ๋าตังใต้ ก็วันนี้มีข่าวประชาสัมพันธ์หื้อกับญาติโยมศรัทธาเนาะ ในวันตี้ 27 กันยาตี้จะเถิงนี้ คณะสงฆ์จังหวัดเชียงใหม่ โดยมีพระเดชพระคุณหลวงพ่อท่านเจ้าคุณพระธรรม พระเทพมังคลาจารย์ หลวงพ่อเจ้าคณะ ร่วมกับเจ้าคณะผู้ปกครอง เจ้าอาวาส ศรัทธาประชาชนในจังหวัดเชียงใหม่ทุกภาคส่วน ก็จะได้จัดพิธีทำบุญหรือว่าพิธีฉลองเปรียญธรรม หื้อกับลูกตุ๊ ลูกพระ ลูกเณรตี้ใฝ่เฮียนศึกษาบาลี สอบได้บาลีตั้งแต่ประโยค ปท 1 2 ไปจ๋นเถิงประโยค 9 ซึ่งก็จะมีพิธีทำบุญฉลอง ทำบุญทักษิณา แล้วก็เฉลิมฉลองตวยในวันตี้ 27 เนาะ ตี้วัดสวนดอก ตี้วิหารหลวงวัดสวนดอก ก๋านนี้ญาติโยมศรัทธาหรือป้อแม่ครูบาอาจ๋ารย์ใค่มอบทุนก๋านศึกษา ถวายลูกตุ๊ ลูกพระ ลูกเณรเนาะ ก็สามารถบริจาคได้ มีตั้งแต่ทุนละ 1,000 บาท เถิงทุนละ 10,000 บาท ต๋ามบาลีต๋ามตี้เปิ้นสอบได้ อย่างประโยค 1 2 ก็ 2,000 บาท ประโยค 3 ก็ 3,000 บาท ต๋ามประโยค ถ้าประโยค 9 ก็ 10,000 บาท ปี๋นี้ก็สอบได้นักอยู่เนาะ จะเจิญเจริญปอน ญาติโยมอี่ป้ออี่แม่พุทธศาสนิกชนเฮาร่วมบุญกุศลตวยกั๋นเนาะ แล้วก็เจิญร่วมงานทำบุญอายุวัฒนมงคลของท่านพระครูประภัสธรรมรังสี หรือท่านครูบาจันตะรังสี ครูบาวัดกู่เต้า วันตี้ 4 วันตี้ 5 ตี้จะเถิงเนาะ วันตี้ 4 ตี้ 5 ตุลา ตี้วัดกู่เต้าเวฬุวนาราม วันตี้ 4 เปิ้นจะมีพิธีบังสุกุล มีพิธีทักษิณาตาน ส่วนวันตี้ 5 ก็จะเป๋นวันทำบุญสืบจะต๋า ก็นำเอิ้นเจิญจวนญาติโยมไปร่วมมุทิตาสักการะหลวงป้อท่านพระครูประภัสธรรมรังสี หรือต้านครูบาวัดกู่เต้า ก็เจิญจวนทุกท่านตวย ตี้วัดวังสิงห์คำ วันตี้ 25 สุมาวันตี้ 25 ตี้วัดฝายหิน วันตี้ 25 ก็จะมีก๋านทำบุญตอดกฐินสามัคคีเนาะ ตี้ 25 ตุลา เจิญจวนญาติโยมศรัทธา FC แฟนรายก๋าน โดยเฉพาะวัดฝายหินนี่ก็มีคุณูปการกับหมู่เฮาตังหลายเนาะ ตี้ได้ฟังกั๋นตลอด ก็เพราะวัดฝายหินเป๋นแม่ข่ายลิงก์สัญญาณเฮาตังหลาย แล้วก็เป๋นประจ๋ำกู้ปี๋ ตางมหาวิทยาลัยเจียงใหม่ ซึ่งเป๋นอุปถัมภ์อุปัฏฐากตี้วัดฝายหิน เปิ้นจะจัดกิจในก๋านทำบุญตอดกฐินสามัคคี ก็เจริญปอนเจิญเนาะ ท่านผู้ใดจะร่วมเมตตากับต้านเจ้า ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็ไปร่วมได้ ในวันตี้ 25 ตี้จะเถิง 25 เดือนตุลา ก็เจิญจวนทุกท่านตวย ตี้วัดวังสิงห์คำ วันตี้ 11 ตุลา 11 ตุลา ออกพรรษาวันตี้ 7 วันตี้ 11 ก็ตอดกฐินเนาะ เจิญจวนทุกท่านได้ไปร่วมใน มาร่วมกั๋นสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำหื้อมันปันแล้วเนาะ ต๋อนนี้ก๋านก่อสร้างก็เสร็จไปประมาณ 50% ก็ยังต้องใจ๊จตุปัจจัยนักอยู่ โดยตี้เฮาบ่มีงบประมาณจากตางราชการใดๆ ทั้งสิ้นเนาะ นี่เน้น เปิ้นบ่ใจ้อนุมัติงบประมาณหยังมา เปิ้นก็จะตรวจอย่างเดียวนะ แต่ตรวจได้ไม่มีปัญหา ตรวจทุกซอกทุกมุมได้หมดอะ บ่ใจ้ต๋านะ เฮาก็เยียะ เนี่ย อย่างตุ๊ลุงบอกนั่นน่ะ เปิ้นฮ้องหยังก่อ แจ้งต่อไฟ ใสต่อน้ำ ฮับมาก็เขียนจดจื้อ จดเอาลายหมายเอาจื้อเปิ้นเนี่ย อันนี้สมุด อย่างตี้ตุ๊ลุงบอกน่ะ สมุดบัญชีเล่มหนาปึ๊กเนี่ย พวกนี้ มีนี่หมดเลย ทุกรายการ จดหมด เฮาบ่ได้เอาไปฉ้อไปโกงใผ ก็สุดแล้วแต่ญาติโยมจะหื้อจะฮอมเต้าใดก็ต๋ามใจ๋เนาะ ต๋อนนี้ก็อนุโมทนาเพิ่มเติม มีแม่อารีสดับร่วมทำบุญมา 200 บาท โยมสมพร รัตนัง โยมปี้ชิชบา 1,000 บาท ปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า 2,000 บาท โยมแม่ทอง ทรงสิทธิ์ 200 บาท โยมแม่ปราณี พยัคฆไคหพล หนองแต้น 1,000 บาท ป้อสุวรรณ ว่าที่ร้อยตรีณัฐวุฒิ อินใหญ่ 1,000 บาท แล้วก็มีป้อวิชัย แม่สุพัฒน์ โยมประพันธ์ เอี่ยมเจริญ 500 บาท แม่อุไรวรรณ อภิธันกร 200 บาท แม่ศรีนวล รันจวน 200 บาท ป้อสมาน แม่จันยา วิชัย 200 บาท แม่จันเพ็ญ ใจคำ นางสาวพิมดารา ใจสุรชัย นายพยุงศักดิ์ ใจคำ 1,000 บาท ปี้หนานอิโสม เตปิน 1,000 บาท ก็ขอบคุณอนุโมทนาบุญเนาะ ตี้จะสมทบเข้ามา ของใผตกหล่นแจ้งตวยเนาะ อย่างตี้ได้บอก จะลืมไป เอาเข้าสู่โหมดต๊ายรายการอู้จ๋า เผื่อปี้น้องศรัทธาตังบ้านตังจอง เพราะวันนี้คลื่นสีขาวลิงก์ตวย เผื่อจะรายงานตั๋วเข้ามาได้เนาะ เหลือเวลาประมาณ 2 นาทีสุดท้าย 081 783 6540 อ้าว เจริญปอนโยมป้อเลี้ยง อ้าว เจริญปอน ได้ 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 เดี๋ยว ได้ ต๋อนนี้มันยังบ่เถิงอันหน้าไม้เตื้อ ต๋อนนี้ เดี๋ยวเอามาใจ๊หมดอะป้อ เดี๋ยวจะเอามาครับ สาธุ เป๋นนักพัฒนาดุเดือดแล้วบ่าเดี่ยวนี้ ได้ ได้ สาธุเนาะ ขอบคุณครับโยมป้อเลี้ยง ป้อเลี้ยงป้อเป๋นห่วง พอดีได้นะ เปิ้นบ่ได้ถวายบ้านป้ออุ๊ย ได้มาใจ๊หมดเนาะป้อเลี้ยงเนาะ เพราะว่าต๋อนนี้ยังเป๋นงานปูนอยู่ ไม้นี่ตะไดตึมปอ ก๋องนี่แหมก็ตึมปอ เพราะว่าจะต้องมาแป๋งฝ้าเพดานประดับตกแต่ง แต่ใจ๋แต๊ๆ ว่าใค่เอาเก็บไว้แป๋ง เปิ้นฮ้องหยัง เฮือนรับรองบ้านห้องสมุดตังหน้าวัดอยู่ เดี๋ยวลองดู ใจ๋เย็นๆ ได้แป๋งแน่ โอ้ ขอบคุณโยมป้อเลี้ยง แม่เลี้ยงก็อุปถัมภ์อุปถากมาตลอด เดี๋ยวเปิ้นก็ยังบอกกฐินนี่ฮอมอยู่นะ รอหยัง รอตุ๊เจ้าบอก เต้าใดไม่เกี่ยง สาธุ อนุโมทนา ขอบคุณครับ เจ้าภาพเจ้าศรัทธากฐินปี๋นี้ได้รับเมตตาจากต้านเจ้าอาจ๋ารย์ ตุ๊ปี้พระมหาชนการ ชยวังโส หรือตุ๊ปี้ม่อมเนาะ ก็ตุ๊เจ้าบ้านเฮาเนี่ย จะได้เป๋นประธานร่วมกับตางญาติโยมศรัทธาเฮา อันมีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ตวย แล้วก็โยมป้อมาลัย แม่แสงล่า อาจ๋ารย์ศรีพร ณ วงศา แล้วก็หลายๆ ท่าน ต๋อนนี้ก็แจ้งกั๋นเข้ามาเรื่อยๆ นอกจากนั้นก็ยังจะมีตางกรุงเทพฯ วันก่อนนั้นก็ได้รับเมตตาจากต้านพลเอกสุชาติ ผ่องพุทธ อดีตต้านประธานกรรมการบริษัท กสทช. อดีตเจ้ากรมการทหารสื่อสาร หลายๆ ต๋ำแหน่งของเปิ้น ก็จะได้เดินตางมาร่วมตวย มีละกา วันนี้ตั๊กปิ้งบินบ่อย ขนาดคลื่นสีขาวลิงก์นะ เอฟซีหายไป หายไป หายไป มีแล้วเนาะ มีก็จะได้ล่ำได้ลาแล้วเนาะ เวลาตั้งรายการต๋อนนี้ ฮู้สึกว่าจะล่วงเลย เพราะวันนี้คลื่นสี สีขาวเปิ้นลิงก์ตวย ก็เดี๋ยวจะไปเบียดเวลาครูบาอาจ๋ารย์เปิ้น ก็มีใผก็ไม่เป๋นไรเนาะ ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไป วันนี้ก็ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ แหมกำเน่อ ตี้ได้เป๋นเจ้าภาพปู๋จาธรรม กัปนี้ 12 ผูก ก็คือบัวระวงหงส์อำมาตย์ ร่วมปัจจัยถวายกัณฑ์เตสน์กัณฑ์ธรรม ปู๋จากัณฑ์น้ำกับไฟตวย เปื้ออุทิศบุญกุศลหื้อปิตามารดา ป้อแม่ปี้น้อง ญาติสนิทมิตรสหาย ก็ขอสมความมุ่งมาดปรารถนาเน่อ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับสาธุชนญาติโยมทุกท่านเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง